สวัสดีครับท่านผู้ชมพบกับรายการภาษาอังกฤษโทอีกรายการเชิงวิชาการซึ่งจะช่วยเตรียมตัวท่านผู้ชมให้มีความพร้อมเพื่อเข้ารับการทดสอบข้อสอบโทอีกในภาคการศึกษานี้เราก็ให้ความสนใจในเรื่องของข้อสอบโทอีกในตอนแรกซึ่งเป็นตอนทดสอบทักษะการฟังหรือ listening comprehension นะครับรายการดำเนินรายการโดยผมวรพงษ์คุณเดชอมรจากสาขาวิชาภาษาอังกฤษธุรกิจมหาวิทยาลัยเทคโนโลยีราชมงคลกรุงเทพ Welcome to the preparation for TOEIC program the program which will help you prepare yourself to be ready to sit in a TOEIC test we willfamiliarize you with the testing points and giving you some sample items to familiarize yourself. And I'm Warapong Kunde Damon from the Business English Department, Rajmongkon University of Technology, Krung Thep. ครับ วันนี้ก็ต่อจากตอนที่แล้วที่เราพูดถึงข้อสอบการฟังในตอนที่2นะครับอย่างไรก็ดีวันนี้เรามาทบทวนกันก่อนนะครับว่าเราใน 3-4 สัปดาห์ที่ผ่านมานั้นเราได้พูดคุยเรื่องอะไรกันไปแล้วบ้างนะครับสำหรับรายการในวันนี้ก็มีวัตถุประสงค์ดังต่อไปนี้ Our objectives today is to help you recognize the testing point as usual เหมือนกับเคยเหมือนอย่างเคยนะครับก็จะช่วยให้ท่านได้รู้จักกับสิ่งที่ข้อสอบทออีกทดสอบผู้เข้าสอบอยู่ตลอดเวลานะครับ and in part 2 in the listening comprehension test you must be able to identify different types of question นั้นในการในวันนี้เราก็จะช่วยให้ท่านได้แยกแยะประเภทของคำถามต่างๆได้นะครับ And our focus today is going to talk about the yes no question so we'll help you recognize the pattern of yes no question and possible answers เราก็จะช่วยให้ท่านได้รู้จักข้อสอบโครงสร้างของข้อสอบโครงสร้างของประโยคคำถาม yes no แล้วก็คำตอบที่เป็นไปได้And at the end of the program, we have some sample items for you. And hopefully, you'll be able to choose the correct answer if you follow from the beginning until the end. หวังเป็นอย่างยิ่งว่าถ้าเราติดตามตั้งแต่ตอนต้นจนถึงจบนะครับตอนท้ายก็จะมีข้อสอบตัวอย่างก็หวังเป็นอย่างยิ่งว่าท่านจะเลือกคำตอบได้ถูกต้องแล้วก็พร้อมที่จะไปเข้ารับการทดสอบนะครับ and get ready to sit in a TOEIC exam ครับ Before we are going to talk about our focus today we make a revision that we have talked in the past 4 weeks ในสี่สัปดาห์ที่ผ่านมาที่เราพูดถึงข้อสอบ listening comprehension นะครับแล้วก็เราก็ได้แนะนำท่านเกี่ยวกับ format หรือโครงสร้างนะครับดังนั้นในข้อสอบ listening หรือข้อสอบทดสอบการฟังนั้นก็ประกอบด้วยข้อสอบ4ตอนนะครับคือตอนแรกเรียกว่า photographs แล้วก็ตอนที่2เรียกว่า questions and responses นะครับก็เป็นตอนที่เราจะพูดถึงในวันนี้ถัดจากนั้นอีก30ข้อก็จะเป็นข้อสอบ conversation และสุดท้ายก็เป็น short talks these are 4 parts that you will have to do it while you are sitting in a TOEIC exam and thisFrom a listening comprehension test, which is the first part in the exam, ซึ่งเป็นข้อสอบตอนแรกของข้อสอบการฟังนะครับดังนั้นในสัปดาห์ก่อนหน้านั้นเราก็ได้พูดถึงข้อสอบ photographs. We have discussed about photographs in the previous weeks. So, if you just happen to feel this for your first time.You have to familiarize yourself with the
photograph test นะฮะแล้วก็มีตัวอย่างเพื่อที่จะช่วยให้ท่านได้คุ้นเคยถ้าเกิดว่านี่เป็นครั้งแรกที่ท่านมาชมรายการนะครับข้อสอบรูปภาพก็จะมีรูปภาพให้ท่านดูแล้วก็ท่านก็จะฟังข้อสอบท่านก็จะฟังตัวเลือก A B C และ D ท่านมีหน้าที่เลือกตัวเลือกที่อธิบายรูปภาพได้ดีที่สุดนะครับ In this part which is called photograph you are going to see 10 number photographs and you are going to hear for each photograph for possible choices that describe the picture or the photograph your job is to choose the best answer choice that explain the pictures well okay let's seeDirections. For each question, you will see a picture in your test book, and you will hear four short statements. The statements will be spoken just one time. They will not be printed in your test book, so you must listen carefully to understand what the speaker says. When you hear the four statements, look at the picture in your test book, and choose the statement that best describes what you see in the picture. Then, on your answer sheet,Find the number of the question and mark your answer. Look at the sample below. Now, listen to the four statements. A. They're looking out the window. B. They're having a meeting. C. They're eating in a restaurant. D. They're moving the furniture. Statement B. They're having a meeting. Best describes what you see in the picture.Therefore, you should choose answer. ครับ นี่ก็เป็นตัวอย่างนะครับ This is an example. So you see the picture of four people, three sitting and one standing. They seem to have a meeting. So the best sentence is sentence B or answer choice B, which is said they are having a meeting. ครับ ท่านก็เห็นภาพบุคคล4คนนะครับ3คนนั้นก็นั่งอยู่นะครับอีก1คนก็ยืนอยู่ดูเหมือนว่าเขาคุยอะไรกันอยู่นะครับงั้นประโยคที่อธิบายรูปภาพที่ดีที่สุดก็คือประโยคที่บอกว่า they are having a meeting เพราะเขากำลังประชุมกันอยู่อย่างนั้นนะครับนั่นคือสิ่งที่เราได้พูดกันไปก่อนหน้านั้น and this part we have we already discussed in the previous week and this week and for todayWe are going to talk about question and response. เมื่อท่านทำข้อสอบ question and photograph 10ข้อเสร็จแล้วท่านก็เข้าสู่ข้อสอบข้อที่11นะครับกระดาษคำตอบของท่านก็จะไม่และกระดาษข้อสอบก็จะไม่มีอะไรให้ดูเหมือนก่อนหน้านั้นนะครับกระดาษข้อสอบก็เพียงแต่เขียนว่า mark your answer on your answer sheet นะครับ That's the sentence written on your test book. You don't have anything to see.What you have to do is that pay attention to the audio program. สิ่งที่พวกข้อสอบจะต้องทำก็คือตั้งใจฟังในสิ่งที่โปรแกรมเสียงหรือว่าเทปคาสเซ็ตหรือว่าอุปกรณ์เสียงต่างๆที่ห้องสอบจะเปิดให้ท่านฟังนะครับแบบนั้น This is a pattern นะครับ And your answer sheet may look like this. You have to you see the one that circle with the white circle นะที่ล้อมรอบด้วยวงกลมสีขาวนั่นนะครับนั่นก็จะเห็นว่าตัวเลือกข้อ11ถึง40นั้นจะมีตัวเลือกแค่3ตัวนะครับ In this part you are going to have one answer choice less than other parts นะครับ usually you got four answer choices but in this part you just got three answer choices for each question นะครับนั่นก็จะมีตัวเลือกแค่3ตัวนะครับในข้อสอบตอนนี้นะครับสำหรับformat นะครับก็ในแต่ละตอนนั้นก็จะท่านก็จะได้ฟังคำถามนะครับที่เปิดเทปให้ท่านฟังนะครับแล้วก็ตามด้วยตัวเลือกที่เป็นไปได้3ตัวนะครับ as suggested from the name of the testing part นะครับเหมือนกับชื่อที่บอกนะครับ question response นะครับ so you're going toHear a question spoken on the tape นะครับท่านก็จะได้ฟังคำถามนะครับ and followed by three possible responses to the question แล้วก็ตัวเลือก3ตัวนะครับแบบนั้น Your job is to decide which of these three best answer the question เราก็จะต้องเลือกคำตอบที่ตอบคำถามที่เราฟัง
ตอบได้ดีที่สุด1คำตอบเป็นคำตอบแล้วก็ระบายคำตอบลงในกระดาษคำตอบนะครับ and circle your answer in your answer sheet นะครับแบบนั้น so we are going to give you some tip when you are sitting in an exam this part is real a pure listening test because you don't have any distraction you don't have anything to see ในตอนนี้เนี่ยนะฮะถือว่าเป็นการทดสอบการฟังอย่างแท้จริงนะครับเพราะว่าเราไม่มีอะไรที่เป็นสิ่งรบกวนเลยนะครับไม่มีอะไรจะต้องดูไม่มีอะไรจะต้องอ่าน nothing to read nothing to see นะครับแบบนั้น so what you have to do is that you have to concentrate on the question and three responses นะครับก็ตั้งใจฟังให้ดีกับคำถามแล้วก็ตัวเลือกที่เป็นไปได้3ตัวนะครับ you don't have to look at your test book เราไม่ต้องไปดูกระดาษคำถามเลยว่ากระดาษข้อสอบของเรานะครับเพราะในนั้นไม่มีอะไรเลยนะครับแบบนั้นนะ And then when you are listening to the question you must be able to identify the type of question you heard นะครับเวลาที่เราฟังคำถามเราก็พยายามแยกแยะประเภทของคำถามให้ได้นะครับ because the ability to identify the type of questions will suggest you the best answer แล้วก็จะทำให้เราเลือกคำตอบหรือว่ามีแนวคิดในการเลือกคำตอบตัวที่ถูกต้องได้นะครับแบบนั้นเพราะฉะนั้นแยกประเภทคำถามให้ได้ว่าเป็นคำถามประเภทใดๆนะครับ Directions You will hear a question or statement and three responses spoken in English They will not be printed in your test book and will be spoken only one timeSelect the best response to the question or statement and mark the letter A, B, or C on your answer sheet. For example, you will hear, Where is the meeting room? You will also hear, A. To meet the new director. B. It's the first room on the right. C. Yes, at 2:00. The best response to the question, Where is the meeting room? Is choice B.It's the first room on the right. So B is the correct answer. You should mark answer B on your answer sheet. And this is a sample item. นั่นเป็นข้อสอบตัวอย่างนะครับ You hear a question, where's the meeting room? นะครับก็คำถามถามว่าห้องประชุมอยู่ที่ไหนนะครับคำตอบที่ดีที่สุดก็คือ Is the first room on the right? ห้องทางด้านขวาห้องแรกนะครับแบบนั้นนะ So your test your exam is going to be like this ก็จะมีลักษณะคล้ายๆแบบนี้นะครับแบบนั้น นั้นในเนื้อหาของเราในวันนี้สืบเนื่องจากคราวที่แล้วนะครับที่เราได้พูดถึงประเภทของคำถามต่างๆนะครับเราก็จะแนะนำคำถามต่างๆต่อมาในวันนี้นะครับซึ่งจะเป็นเรื่องของ yes no questions นะครับ as we suggest you that the ability to identify the types of question we suggest you the best answer and you will mark the correct answer and score as high as you want so our focus today is to discuss on the different types of question and we have talked about information questions in the last week so this week we are going to talk about another type of question นะครับเราก็อันนี้เราก็มาพูดถึงคำถามอื่นๆนะครับคำถามก็แบ่งเป็นประเภทต่างๆคือ information question ที่เราได้พูดถึงในคราวที่แล้วนะครับแบบนั้นแล้วก็คำถาม yes no questions นะครับซึ่งเราก็จะพูดถึงในวันนี้ and yes no questions are the topic that we are going to talk about today and the last one which is justAlways a common question asked in TOEIC is other types, which we are going to discuss in the next week. และสัปดาห์หน้าเราจะมาพูดถึงคำถามประเภทอื่น other than information question and yes no question ที่นอกเหนือจากคำถามถามหาข้อมูลแล้วก็คำถาม yes no นะครับ We make a revision about information question. Information questions begin with WHWhat, where, when, why, who, whom, whose, which, like this. For example, where are you from? ครับตัวอย่างเช่น where are you from? And what did you do last weekend? อาทิตย์ที่แล้วท่านทำอะไรบ้างแบบนั้นไปเที่ยวไหนหรือเปล่าอย่างนี้นะครับ And how was the weather? นั่นก็เป็นตัวอย่าง information questions นะครับ And yes no question was what is it?
yes no question like นะครับเป็นไงบ้าง yes no question for example yes no question ก็ยกตัวอย่างเช่น would you like a cup of tea เป็นต้นนะครับ you live near here ก็เป็น yes no question อย่างหนึ่ง yes I do แบบนี้เป็นต้นนะครับDid you work for Mr. Izumi last year? ก็เป็น yes no question นะครับ You may notice that yes no question begin with WH begin with auxiliary or modal นะครับคุณอาจจะสังเกตผู้ชมอาจจะสังเกตได้ว่าหรือว่าเราก็มีความรู้ภาษาอังกฤษพื้นฐานนะครับก็เป็นเรื่องปกติคำถาม yes no ก็ต้องขึ้นต้นด้วยกริยาช่วยต่างๆหรือ modal ต่างๆนะครับตัวอย่างเช่น would do did ใน3ประโยคนี้นะครับดังนั้นก็เป็นค่าจำกัดความของ yes no question once you hear the auxiliary word at the beginning you may notice that you may know that you are going to hear a yes no question so you must prepare yourself to choose an answer that match the question very well นะดังนั้นเมื่อเราได้ยินปุ๊บว่ามันเป็นคำถามแบบ yes no เราก็ต้องเลือกคำถามที่นะ choose the answer that matches the question well นะครับก็เลือกคำตอบที่สมกับคำถามนะครับกริยาช่วยก็ได้แก่คำเหล่านี้นะครับ would do หรือ verb to be ต่างๆนะที่ยกตัวอย่างคำว่า are หรือ have has should อย่างนี้ก็เป็น model อย่างหนึ่งนะครับดังนั้นคำถาม yes no ก็ขึ้นต้นด้วยกริยาช่วยเหล่านี้นะครับนั้นแล้วคำตอบของ yes no question เราอาจจะเคยเรียนมาในภาษาอังกฤษในโรงเรียนในชั้นเรียนแต่หากว่าท่านผู้ชมที่ไม่ได้ใช้ภาษาอังกฤษอยู่เป็นประจำเราก็อาจจะมีปัญหาในการเรียก yes คำตอบสำหรับ yes no question ว่าเพราะเราเคยเรียนมาอย่างนั้นว่า yes no question ก็น่าจะตอบขึ้นต้นด้วย yes หรือ no แต่ในความเป็นจริงแล้วในการสื่อสารคำตอบสำหรับ yes no question อาจจะไม่จำเป็นต้องเป็นขึ้นต้นด้วย yes หรือ no ก็ได้เรามีวิธีการต่างๆในชีวิตจริงที่จะตอบคำถาม yes no question แล้วก็ไม่จำเป็นต้องตอบเต็มๆเราอาจจะตอบเฉพาะสิ่งที่จำเป็นสั้นๆก็ได้นะครับดังนั้น most people who have learned English at school but who are not native speaker and have very little chancesTo speak English in their everyday life, may get used to the pattern that they have learned from school. That yes, no question might be answered in a certain pattern, but in communication in real life, you don't have to do like that. Yes, no question may be responded with a very short answer or just something that the questioner would like to know, and this will.Also happen in TOEIC, so you have to prepare yourself with the language that happen in the real world. Okay, and responses in the test may be short answer or full sentences. Okay, ก็อาจจะเป็นได้คำตอบในข้อสอบก็อาจจะเป็นคำตอบแบบสั้นๆหรือคำตอบเต็มประโยคก็ได้นะครับAnd they are not always simple. Like if I ask you that, do you live near here? It's not always happen to be answered like this. Yes, I do. Or no, I don't. ฮะแบบนั้นคำตอบไม่จำเป็นต้องเป็นแพทเทิร์นแบบที่เราเรียนกันในโรงเรียนว่า yes I do. No I don't. หรือว่าท่านถามด้วย verb to be ก็ต้องตอบว่า yes I am หรือว่า no I'm not แบบนั้นนะThey are not always like that. ไม่จำเป็นต้องเป็นแบบนั้นนะครับ We have another way to say that in communication. ครับเรามีวิธีอื่นซึ่งเดี๋ยวเราจะแนะนำ if we are going to introduce it to you later. นะครับ Responses to this question can be affirmative, negative, or even neutral. นะครับคำถาม yes no ก็อาจจะเป็นการตอบรับก็ได้ affirmative หรือตอบปฏิเสธก็ได้ negative หรือแม้กระทั่งตอบกลางๆก็ได้ neutral นะครับคือไม่จำเป็นว่าต้องใช่หรือไม่ใช่เหมือนกับภาษาไทยนะครับว่าถ้าเราถามว่าคุณอยู่แถวเขาอยู่แถวนี้หรือเปล่าเราก็อาจจะตอบว่าใช่หรือไม่ใช่แ
หรือเราอาจจะตอบว่าเราไม่รู้อย่างนี้ก็เป็นได้นะก็คือ neutral หรือกลางๆก็ได้ในภาษาอังกฤษก็เช่นเดียวกันนะครับแบบนั้นเราไม่จำเป็นว่าจะต้องตอบรับหรือตอบปฏิเสธนะคำตอบสำหรับ yes no อาจจะเป็นการตอบแบบกลางๆก็ได้นะครับนะ for example if you are asked question like this has Sandra finished working on that project นะถ้าสมมติว่าเราได้มีคนถามเราว่า Has Sandra finished working on that project? นะก็เราก็ไม่จำเป็นว่าจะต้องตอบอย่างนี้เสมอว่า Yes, she has หรือ No, she hasn't นะครับมันก็ไม่จำเป็นต้องเป็นแบบนั้นที่เราเรียนไวยากรณ์กันในโรงเรียนนะครับแบบนั้นแล้วก็มาลองดู possible answer หรือคำตอบที่เป็นไปได้สำหรับคำตอบนี้ว่า Has Sandra finished working on that project? นะครับ Sandra ทำโครงการนั้นเสร็จหรือยังนะครับ For example you don't have to say yes you don't have to say no we have other way to say yes for example in this case you say sure she's fast at work นะครับงั้นเราไม่จำเป็นต้องพูด yes พูด no อยู่ตลอดเวลาเรามีวิธีอื่นๆที่จะตอบคำถามตอบรับในที่นี้เราตอบรับแต่ว่าเราไม่ใช้คำว่า yes เราใช้คำว่า sureShe's fast at work. แถมยังให้ข้อมูลเพิ่มเติมอีกนะครับ This is an affirmative answer and the answer also give a little bit more information about Sandra นะครับในที่นี้ก็ตอบว่าเสร็จแล้วแน่นอนเธอเป็นคนทำงานเร็ว fast at work นะครับก็หมายความว่าทำงานรวดเร็วนะครับแบบนี้เป็นต้นนะครับOh, maybe this one. Has Sandra finished working on that project? You may say, I think so. แบบนั้นนะครับอันนี้ก็อาจจะตอบว่าก็คงจะเสร็จมั้งนะครับเราก็อาจจะไม่รู้แน่ชัดนะครับ Maybe we are not sure whether she has finished it or not, but we think that she must have. อันนี้เราคิดว่าเขาน่าจะทำเสร็จแล้วเราก็เลยตอบเขาไปว่า I think so. So you don't have to expect to hear yes or no very often when you are sitting in the exam เมื่อเราไปนั่งสอบตอนนี้เราก็จะไม่คาดหวังว่าถ้าเราถาม yes no แล้วเราจะต้องได้ยิน yes no ขึ้นต้นอยู่ตลอดเวลานะครับ we have in English we have other way to say yes and to say no or maybe this one is neutral probably นะครับก็เหมือนตอบภาษาไทยว่าซานดราทำงานโครงการนั้นเสร็จหรือยังบอกเสร็จแล้วมั้งแบบนี้เป็นต้นนะครับ probablyอันนี้เราจะเห็นว่าเรามีตัวอย่างอื่นๆที่ตอบรับคำถามนี้ได้โดยที่ไม่ต้องพูด yes หรือพูด no นะครับ so this example shows you that we have other way to answer yes no question without saying yes or no นะครับแบบนั้น so you may see some kind of pattern you may get an idea of this part of the test นะครับเราคงได้แนวคิดไปบ้างนะครับI will show you some other way to say no นะครับแล้วก็ตอบปฏิเสธนะครับแบบนั้นก็ตอบว่า no I don't think she has แบบนี้นะ This is a negative answer and giving more information about your opinion นะครับนี่ถามว่าซานดราทำงานเสร็จยังตอบว่ายังไม่เสร็จหรอกนะครับ I don't think she has ผมคิดว่าเขาคงยังทำไม่เสร็จแบบนี้เป็นต้นมันเป็นความคิดของผู้ที่ตอบคำถามMaybe she has already, but you think that she hasn't. This is another way to say no. Not yet, but she's working hard on it. นี่ก็ให้ข้อมูลเพิ่มเติมนะครับว่ายังทำไม่เสร็จแต่ก็กำลังขยันขันแข็งทำอยู่นะครับ work hard มาคำว่าขยันนะในที่นี้ก็คงได้มือทำอยู่ตัวอย่างนี้แสดงว่าซานดราเลิกทำไปแล้วนะครับเพราะว่าตอบว่า no she gave up on it นะครับถามบอกซานดราทำงานเสร็จยังนะครับ and you know more than that she has finished it or not so you give more you add more information that she gave up on it เราก็เลยให้ข้อมูลเพิ่มเติมนะทำไม่เสร็จหรอกนะครับคำว่า give up ในที่นี้เป็น past tense gave up ก็หมายความว่ายอมแพ้ไปแล้วก็คือเลิกไปแล้วในที่นี้นะครับคำว่า give up เนี่ยนะครับแบบนั้นในที่นี้เป็น past tense เห็นไหมครับ so you see samples to the
yes no question and how to say no แล้วก็วิธีการตอบปฏิเสธที่ต่างๆกันออกไปนะครับ So we show you some example about neutral answer นะครับ for the same question to the same questions has Sandra finished working on that project ถ้ามีใครมาถามเราว่าซานดราทำงานเสร็จหรือยังแล้วเราก็ไม่รู้ว่าซานดราทำเสร็จหรือยังเราก็คงไม่ตอบว่าเสร็จหรือไม่เสร็จเราคงบอกว่าไม่รู้เหมือนกันอย่างนี้เป็นต้นนะฮะตัวอย่างนี้ก็แสดงแบบนี้ว่า I have no idea ก็ไม่รู้เหมือนกันนะ You may say maybe you make a guess เราเดาว่าสงน่าจะเสร็จแล้วเราก็เลยตอบไปสั้นๆ so we answer very short maybe น่าจะเสร็จเห็นไหมเป็นต้นถ้าพูดในภาษาไทยนะครับ Well I really don't know whether she has finished it or not you may you may answer like this นะเราอาจจะตอบแบบนี้ก็ได้ไม่รู้จริงๆนะครับหรือเราอาจจะถามกลับก็ได้ or maybe you ask the questionerAgain, that why don't you ask her yourself? ทำไมเราไม่ไปถามเขาเองล่ะนะครับแบบนั้นก็เป็นได้นะครับแล้วนั่นก็เป็นตัวอย่างนะครับ So we have shown you some example responses to the same question. We can say yes, we can say no, and we can answer neutrally. เราก็ตอบเป็นกลางๆก็ได้นะครับแบบนั้น And we show you other way to say yes and no. นะครับแบบนั้นSo, but anyway, you have to know that, you have to learn that yes, no question is just an affirmative or negative question, but sometimes yes, no questions have other functions. เราต้องเรียนรู้ว่าในกระบวนการสื่อสารนั้นคำถาม yes, no นั้นไม่ได้มีเอาไว้ถามเพื่อตอบรับหรือตอบปฏิเสธเท่านั้นแต่ว่า yes, no question ยังมีหน้าที่อื่นๆนะครับ functions นะครับในการสื่อสารด้วยนะครับเพราะว่าหน้าที่อื่นๆนั้น yes no question มีหน้าที่อื่นๆอะไร and then what are the other function นะครับ sometimes yes no question can be used to make request นะครับบางทีเราก็ใช้คำถาม yes no questions ในการขอร้องขอความร่วมมือผู้อื่นนะครับ and why we can use themTo make requests, we can also use them as invitations. ครับเราก็สามารถใช้ yes no question เป็นคำเชื้อเชิญชักชวนได้ด้วยนะครับแบบนั้น And we can use yes no questions to make offer as well. ครับในขณะเดียวกันเราก็สามารถใช้คำถาม yes no นั้นหยิบยื่นความช่วยเหลือให้ได้เช่นเดียวกันนะครับ So these are the three main functions other than anThe normal function that asking for affirmative or negative answer, you can use yes no question to make request, invitation, and offers. นั่นก็เป็นหน้าที่อื่นๆ3อย่างที่เราใช้คำถาม yes no ในหน้าที่พิเศษอื่นๆนะครับ you makeimagine some kind of example or you may not but anyway we are going to show you some kind of example that we always use yes no questions to make requests เมื่อเราใช้คำถาม yes no เพื่อเป็นการขอร้องร้องขอแล้วเราทำไงบ้างนะครับ for example ตัวอย่างเช่น will you come here for a while นะครับนี่ก็เป็นคำถามที่ขอร้องนะครับเราก็ใช้คำถาม yes noWill you come here for a while? นะคุณครับช่วยมาตรงนี้สักครู่ได้ไหมครับแบบนี้เห็นไหมครับเราก็ขอให้เขามาที่นี่เราใช้คำถาม yes no นะครับ Oh, can you help me move this table? อันนี้ก็ขอร้องให้เขาช่วยนะครับคุณช่วยฉันคุณช่วยผมเลื่อนโต๊ะตัวนี้หน่อยได้ไหมอย่างนี้เป็นต้นครับ May I use your handphone? ขอใช้โทรศัพท์มือถือหน่อยได้ไหมครับนะครับ handphone นะครับแบบนั้นโทรศัพท์มือถือ Do you mind if I open the window นั้นก็ขออนุญาตนะครับว่าผมเปิดหน้าต่างได้ไหมครับแบบนี้จะว่าอะไรไหมครับผมจะเปิดหน้าต่างนะครับแบบนั้น
And then the following are yes no questions used as invitations นะต่อไปนี้เป็นตัวอย่างคำถาม yes no ที่ทำหน้าที่เป็นคำเชื้อเชิญหรือชักชวน Would you like to join us tonight ในตอนคืนนี้ไปเที่ยวกันไหมนี่นี่ตัวอย่างเช่นนะครับก็เชื้อเชิญนะครับหรือชักชวนShould we go for a game of tennis this weekend? นะครับวันเสาร์อาทิตย์นี้ไปเล่นเทนนิสกันจะดีไหมอย่างนี้เป็นต้นนะครับอันนี้ก็เป็นตัวอย่างคำชวนเหมือนกันนะครับ Do you want to come dancing with us this Friday? วันศุกร์นี้ไปเที่ยวเต้นรำกันไหมครับแบบนี้เป็นต้นนะฮะไปเที่ยวเต้นรำกันไหมวันศุกร์นี้นะครับเป็นการชักชวนนะครับThe following are yes no question just as offers นะครับก็ตัวนี้ก็เป็นตัวอย่างคำถาม yes no ที่ทำหน้าที่เป็นการนำเสนอหยิบยื่นความช่วยเหลือให้ผู้อื่นนะครับ Can I help you ผมช่วยไหมครับนี้หรือ May I show you our new line of summer clothes นะครับสำนวนอันเนลไลน์ออฟแล้วก็ตามด้วยคำนามก็เป็นภาษาธุรกิจก็หมายความว่าสินค้าตัวใหม่ๆหรือว่าผลิตภัณฑ์รุ่นใหม่ๆนะครับในที่นี้ก็บอกว่าผมพาไปชมผลิตภัณฤฤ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 ฤก็เป็นไปได้แบบนี้นะครับ so you get an idea if you are asked this question how or what is the best answer while you are sitting in the exam นะครับเมื่อไปสอบเราก็จะได้เกิดแนวคิดว่าเราถูกถามคำถามนี้เราน่าจะตอบอย่างไรบ้างนะครับ or maybe I'll be right there in a moment อย่างนี้เป็นต้นนะครับแป๊บนึงครับเดี๋ยวไปเลยนะครับอย่างนี้เป็นต้นแล้วก็เขาบอกให้มานี่หน่อยนะครับCan you help me move this box? ถ้าเราถูกถามว่าขอร้องให้ช่วยอย่างนี้เป็นต้นนะครับเราก็อาจจะตอบคำถามนี้ว่า Sure, where do you want to put it? ถ้าเราจะช่วยเราก็อาจจะตอบอย่างนี้เราก็ตั้งคำถามกลับไปว่าจะให้วางไว้ที่ไหนอย่างนี้นะครับหรือถ้าเราไม่ช่วย If you are unable to help, you may say I can't, I'm afraid I have a sore back นะครับก็เราช่วยไม่ได้นะครับเพราะเราปวดหลังเราก็ตอบไปอย่างนี้ขอโทษนะครับผมคงช่วยไม่ได้เพราะผมปวดหลังอันนี้เป็นต้น sore backMay I use your handphone นะครับเขาขอใช้โทรศัพท์มือถือเราชั่วเฮียอยู่เหรออันนั้นเราก็ยื่นให้นะครับแล้วเราก็บอกว่าได้ได้เลยเชิญเลยครับแบบนี้นะครับ so you hand the handphone to them and then you say here you are if you don't want them to use your handphone you may say I'm sorry you can't and you suggest somewhere that can use your phone but there's a public phone over there เราก็อธิบายเราก็ให้คำแนะนำไปว่าที่ไหนมีโทรศัพท์สาธารณะนะครับpublic phone เราก็บอกว่ามีโทรศัพท์สาธารณะอยู่ตรงนู้นนะครับ
้นนะครับ So we are going to show you some sample items. So we have talked about yes no questions and also the questions with other function. So we are going to show you this is your sample textbook นะครับแล้วก็นี่เป็น sample textbook แล้วก็เดี๋ยวก็เป็น sample answer sheet แล้วก็จะมีที่ตัวอย่างก่อนหน้านั้นนะครับเทปสำหรับเทปที่เราจะเปิดให้ฟังก็จะมาจากหนังสือเนี่ยนะครับ The Complete Guide to TOEIC อีกด้วยนะครับเพราะฉะนั้นก็เราในบทเรียนของเรานี้ก็จะมีหนังสือที่แนะนำให้ผู้ชมได้เตรียมตัวนะครับ So while you are viewing this program it might be good that you have this book which is appear on your screen นะครับนั้น which is called the complete guide to TOEIC test นะครับนั้นอันนี้เราก็มาดูนะครับว่าถ้าคำถามต่างๆนะครับคำถาม yes no ต่างๆนะครับเราก็สามารถมีตัวอย่างดังนี้นะครับในการตอบคำถามนะครับเช่นตัวอย่างในข้อนี้นะครับก็เป็นคำถาม yes no อย่างหนึ่งนะครับคำตอบที่เป็นไปได้ก็อาจจะปรากฏอย่างนี้นะครับนั่นครับอันนี้เราไปให้ท่านผู้ชมได้ฟังตัวอย่างข้อสอบนะครับว่าข้อสอบ yes no question นั้นจะเป็นอย่างไรบ้างนะครับ so get ready we are to play you an audio program for the listening comprehension test and today sample test is question response นะครับซึ่งก็เป็นตอน question response นะครับดังนั้นNumber 6. Would you and your partner be able to join us for a game of golf this weekend? A. We've already joined. B. We'd be delighted. C. We won that game. Number 7. Should I open the window? A. No, it shouldn't be. B.Yes, it is. C. Please don't. Number 8. May I take your order now, sir? A. In a moment. I'm still looking at the menu. B. I'd be happy to take your order. C. Yes, I believe I will.Number 9. Is there anything I can do to help with the mailing? A. You could stuff these envelopes. B. That isn't very helpful. C. I'm sure the mailing will help. Number 10. Would you like to use the phone? A. The line was busy. B.It's in the kitchen. C. Just to make a quick call. ครับนั่นก็เป็นตัวอย่าง yes no questions นะครับที่มีหน้าที่อื่นๆนะครับ So you have listened to the sample items of yes no questions with other functions. Now let's see whether you choose the correct answerนะครับเราก็ไปดูกันว่าท่านผู้ชมได้เลือกคำตอบที่ถูกต้องหรือไม่แล้วก็ and we learn some kind of vocabulary and useful phrases from these examples นะ
ครับในข้อ6นั้นเราก็คำถามก็ถามว่า Would you and your partner be able to join us for a game of golf this weekend นะครับก็มีคำถามอย่างนี้นะครับก็เป็นคำถามที่บอกชวนใช่ไหมครับชักชวนถามว่าเพื่อนคุณกับเพื่อนนะครับจะไปเล่นกอล์ฟกับเราสัปดาห์นี้ไหมครับส่วนเสาร์อาทิตย์นี้ไหมครับนะครับวีเกนนะครับคำว่า partner นะครับ partner ก็ในที่นี้ก็หมายความว่าเพื่อนก็ได้นะครับแบบนั้นซึ่งเป็นคำยืมคำหนึ่งในที่ภาษาไทยยืมมาใช้แล้วก็ให้ความหมายที่ต่างไปจากภาษาอังกฤษในภาษาอังกฤษก็หมายความว่าเพื่อนก็ได้นะครับคำตอบท่านพยายามตอบข้ออะไรไม่ทราบนะครับเราก็ไปเช็คคำตอบดูกันนะครับว่าคำตอบเป็นอย่างไรบ้าง So if somebody asks you this question you may say we be delighted นะครับคำว่า delight ทำให้ดีใจในที่นี้เป็นอาจจะเทคเป็น participle นะครับแบบนั้นก็หมายความว่าด้วยความยินดีนะครับเราจะดีใจเป็นอย่างยิ่งนะครับแบบนั้นเพราะฉะนั้นก็แปลว่า you and your partnerwould like to join them for a game of golf this weekend นะเราก็ตอบรับนะครับผู้ถามไปที่ชักชวนนะครับว่าไปเล่นกอล์ฟกันสัปดาห์นี้ไหม we be delighted นะครับเราจะไปด้วยความยินดีนะครับ so number 7 asks you that should I open the window นะครับก็ถามว่าผมเปิดหน้าต่างให้เอาไหมอย่างนี้ก็เป็นการ offer for help เป็นการนำเสนอความช่วยเหลือนะให้ว่าจะเปิดหน้าต่างให้นะดังนั้นเราไปดูคำตอบที่เป็นไปได้สำหรับคำถามที่เสนอความช่วยเหลือนะตอบว่าอะไรท่านตอบถูกไหมครับแบบนั้นOh, in this case, it would be a negative answer because the person who answered the question said that please don't. They might not want your help to open the window for them. So they said, please don't. ดังนั้นคำตอบนี้ก็ผู้ที่ถูกถามนั้นก็อาจจะไม่มีความประสงค์ที่จะต้องการให้คุณช่วยเปิดหน้าต่าง They may prefer their window closed นะเขาก็อาจจะพอใจที่จะให้หน้าต่างแล้วปิดอยู่อย่างนั้นก็ได้เพราะฉะนั้นก็เลยห้ามว่าโปรดอย่าได้เปิดเลยนะครับแบบนั้นนะ Please don't ก็เป็นการบอกปฏิเสธนะครับ So this is a very polite negative answer นะครับก็พูดอย่างสุภาพอย่างนั้นNext คำถามข้อที่8ถามว่า May I take your order now, sir? นะครับ One thing that I would like to suggest you is that while you are listening, you might it would be a good idea that you imagine where the conversation takes place นะครับก็สิ่งหนึ่งที่ผมอยากจะแนะนำก็คือว่าเมื่อเราไปนั่งสอบหรือว่าเมื่อเรา you prepare yourself you practice yourself at home ฝึกฝนที่บ้านก็ดีนะครับสิ่งหนึ่งที่ผมอยากจะแนะนำก็คือว่าให้จินตนาการว่าคำถามนะบทสนทนานั้นนะเกิดขึ้นที่ไหนนะครับ because with the context you will beFamiliar with the language นะครับเมื่อเรามีปริบทหรือคอนเท็กซ์แล้วเนี่ยนะครับตัวของเราเนี่ยนะครับก็จะคุ้นเคยครับกับคำถามคำตอบต่างๆนะครับกับคุ้นเคยกับภาษาที่เราได้ยินเพราะฉะนั้นเรา so if you have the context in mind you will be imagineWho is speaking with whom นะครับเราก็จะเกิดแนวคิดว่าใครพูดกับใคร and you will be able to guess what is going to happen next and what is the best answer แล้วเราก็จะเดาได้ว่ามันน่าจะเกิดอะไรขึ้นต่อไปแล้วเราก็จะเลือกคำตอบที่ถูกต้องได้ For example this one if you imagine that
So where the conversation take place, you may know that this might happen. This might happen in a restaurant, and this is spoken by a waiter or waitress. นะเราก็จะรู้ว่าเออนี่เป็นบทนี่เป็นคำถามนะครับแบบนั้นที่เป็นคำถามที่พนักงานหรือบริกรนั้นเป็นคนถามลูกค้าว่า May I take your order now, sir? นะครับคุณครับหรือคุณคะดิฉันรับรายการอาหารตอนนี้จะสั่งอาหารตอนนี้เลยไหมนะครับหรือให้ดิฉันรับรายการอาหารไปตอนนี้เลยไหมคะแบบนั้นนะครับในข้อสอบนั้นน่าจะเป็นสุภาพสตรีพูดนะครับ It might be a woman or a waitress in your audio program นะครับดังนั้นเราก็จะตอบคำถามเราก็จะนึกได้ว่าลูกค้าควรจะตอบอะไรนะครับ So you can imagine what the guest or what the customer would say นะครับเราก็จะเลือกคำตอบได้นะครับ In this caseThe customer said that in a moment I'm still looking at the menu นะครับ menu นะครับคนไทยก็มักจะอ่านว่าเมนูนะครับแล้วก็เป็นคำทับศัพท์รายการอาหารนั่นเองนะครับสำหรับ in a moment ก็ว่าสักครู่ครับผมยังดูรายการอาหารอยู่นะครับแบบนั้นดังนั้นก็เป็นคำตอบที่ดีใช่ไหมครับถ้าเรามีบริบทนะ so if you have the context in your mind you will know that this is the best answer to the questionMay I take your order now, sir? นะครับก็จะเป็นคำตอบที่ดีที่สุดสำหรับคำถามนี้นะคำถามถัดไปครับ Is there anything I can do to help about the mailing? คำว่า mailing ก็หมายถึงว่าพัสดุพันธ์ไปรษณีย์พันธ์ต่างๆในคำถามนี้เป็นการ offer help หรือว่าเสนอความช่วยเหลือให้มีอะไรให้ดิฉันช่วยมีอะไรให้ผมช่วยเกี่ยวกับไปรษณีย์พันธ์นี้ไหมนะครับSo the person who asked would like you to help, so he said, you could stuff these envelopes, นะครับก็เลยบอกว่าปิดผนึกหรือว่านำพวกนี้ใส่ซองจดหมายก็ได้นะครับคำว่า stuff ก็คือนำของใส่ซองเนี่ยนะครับแบบนั้นคำว่า envelopes ก็คือซองจดหมายนะครับแบบนั้นดังนั้นก็เป็นคำตอบที่ดีที่สุดในตัวอย่างนี้นะครับ So we're going to talk about theQuestion number 10, which is the last one for today. แล้วก็เป็นคำถามสุดท้ายสำหรับวันนี้นะครับว่าในเรื่องของ yes no question นะคำถามที่ถามว่า would you like to use the phone นะครับนี่ก็เป็นคำถามที่นำเสนอความช่วยเหลือให้ถามว่าคุณต้องการใช้โทรศัพท์ไหมครับคุณต้องการใช้โทรศัพท์ไหมคะอย่างนี้เป็นต้นนะครับ so if you would like how would you say if you wouldn't how would you respondThen imagine if you are asked this question. ลองดูสิครับว่าถ้าเราเป็นคนที่ถูกถามคำถามนี้ถ้าเราอยากใช้โทรศัพท์เราจะตอบว่าอะไรถ้าเราไม่อยากใช้เราจะตอบว่าอะไรแล้วในข้อสอบคำตอบที่ดีที่สุดคือคำตอบข้อ4ไม่ทราบคุณผู้ชมเลือกถูกต้องไหมครับแบบนี้ In this case, the person asked would like to use so he respond just to make a quick call.ครับงั้นผู้ที่ถูกถามก็เลยอยากใช้โทรศัพท์นะครับไม่ได้รับการเสนอความช่วยเหลือให้จะเลยบอกว่าก็ขอใช้นะครับก็ quick call ก็หมายความว่าโทรไวๆนะครับในที่นี้ก็หมายความว่าขอโทรแป๊บเดียวนะครับแบบนั้นนะฮะก็เป็นคำตอบที่ดีที่สุดสำหรับคำถามในที่นี้นะครับแบบนั้นและนั่นก็เป็นตัวอย่างคำถามYes, no questions, นะครับ So, those are all the yes, no questions we have discussed today. นะโดยสรุปนั้นในวันนี้นะ In conclusion, we could say that yes, no question begin with auxiliary verbs and model. นะครับก็โดยทั่วไปแล้วคำถาม yes, no ก็ขึ้นต้นด้วยกริยาช่วยหรือว่า model ต่างๆนะครับแล้วก็Yes, no questions can have other functions. คำถาม Yes, no นั้นก็มีหน้าที่อื่นๆด้วยนะครับนั่นก็เป็นลักษณะของคำถาม And you don't have to always begin your answer with yes or no. So while you are sitting in the exam, you must realize this and pick the answer that best responds to the question. นะครับเมื่อเราไปนั่งสอบเราไม่ต้อง expect เราก็ไม่คาดหวังว่าเราจะได้ยินคำว่า yes หรือ no อยู่เสมอนะครับ
พราะว่า TOEIC เป็นการทดสอบภาษาเหมือนกับที่เราใช้จริงในชีวิตประจำวันนะครับ So that's all for today นั่นก็เป็นทั้งหมดสำหรับวันนี้นะครับในสัปดาห์หน้าเราก็มาพบกันใหม่ในวันและเวลาเดิมสำหรับวันนี้สวัสดีครับ So tune in next week until we meet again Thank you